హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చిట్టి చిట్కాలు కార్యక్రమానికి. ఈరోజు మనం మరో కొత్త టాపిక్ చెప్పుకున్నాము. మనల్ని ఎంతో వేధిస్తున్నది పొడి దగ్గు. ఈరోజు మనం చెప్పుకోబోయే టాపిక్ పొడి దగ్గు గురించి. పొడి దగ్గు వెంటనే తగ్గాలంటే ఏం చేయాలి, చిన్న చిన్న చిట్కాలతో ఎలా తగ్గించుకోవాలి మనం ఇప్పుడు చూద్దాం. సాధారణంగా శీతాకాలంలో అందరినీ బాధ పెట్టే సమస్య పొడి దగ్గు. పిల్లల దగ్గర నుండి పెద్దల వరకు అందరూ పొడి దగ్గుతో సతమతమవుతూ ఉంటారు. మనం తీసుకునే శ్వాసక్రియకు ఆటంకం ఏర్పడినప్పుడు దగ్గు వస్తుంది. ఇది ఎక్కువగా వాతావరణ మార్పుల వలన, శీతల పానీయాలను ఎక్కువగా తాగడం వలన వస్తుంది. ఇలాంటి పొడి దగ్గును ఇంట్లో ఉండే దినుసులను ఉపయోగించి ఉపశమనాన్ని పొందవచ్చు. మనం ఎక్కువగా ఈ దగ్గుని చాలా బాధ పెడుతూ ఉంటుంది మనల్ని. ఆ పొడి దగ్గుని చిన్న చిన్న చిట్కాలతో ఎలా తగ్గించుకోవాలో ఇప్పుడు మనం చూద్దాము. ఇకపోతే చిట్కాలోకి వెళ్దాం. మొదటిది, పొడి దగ్గు బాధిస్తున్నప్పుడు అల్లం టీని తీసుకోవడం వల్ల దగ్గు నుండి ఉపశమనం పొందవచ్చును. రెండవ చిట్కా, చిటికెడు పసుపు తీసుకుని అందులో నిమ్మరసం మరియు తేనె కలిపి ఆ మిశ్రమాన్ని 3 పూట్ల తీసుకోవడం వలన ఉపశమనం కలుగుతుంది. మరియు మూడవ చిట్కా, 1/2 టీ స్పూన్ శొంఠి పొడిని మరియు టీ స్పూన్ తేనెలో కలిపి తీసుకుంటే దగ్గు నుండి ఉపశమనం లభిస్తుంది. మరియు నాలుగవ చిట్కా, పొడి దగ్గుతో బాధపడుతూ ఉంటే 1/2 టీ స్పూన్ ఇంగువ పొడి, 1 టీ స్పూన్ తాజా అల్లం రసం తీసుకోండి. 1 టేబుల్ స్పూన్ తేనెని బాగా కలిపి ఆ కలిపిన మిశ్రమాన్ని రోజు 2 పూట్ల తీసుకోవడం వల్ల దగ్గును తగ్గించుకోవచ్చు. ఇది బాగా పనిచేస్తుంది. మరొక చిట్కా, 5వ చిట్కా, కరక్కాయ తెలుసు కదండి. కరక్కాయ చాలా బాగా ఉపయోగపడుతుంది. కరక్కాయ కూడా పొడి దగ్గుని తగ్గించడంలో దోహదపడుతుంది. కరక్కాయ ముక్కను బొగ్గన పెట్టుకుని ఆ రసాన్ని మింగడం చేస్తే పొడి దగ్గు వెంటనే తగ్గుతుంది. మంచి ఫలితం ఉంటుంది. మరియు 6వ చిట్కా, పాలల్లో మిరియాలు తీసుకుని ఆ మిరియాలను పొడి చేసి ఆ పొడి పాలల్లో వేసుకొని తాగితే దగ్గు నుండి ఉపశమనం పొందవచ్చు. మరియు 7వ చిట్కా, తులసి ఆకులను వేడి నీటిలో వేసి బాగా మరిగించాలి. ఆ మరిగించిన ఆ కషాయాన్ని తాగడం ద్వారా దగ్గు తగ్గించుకోవచ్చు. తులసి ఆకులు చాలా బాగా ఉపయోగపడుతుంది. మరియు 8వ చిట్కా, తమలపాకు తెలుసు కదండి. ఆ తమలపాకు నమలడం వల్ల కూడా పొడి దగ్గు నుంచి విముక్తి పొందవచ్చు. గోరువెచ్చని నీరు తీసుకోవడం ద్వారా దగ్గిన గొంతుకు ఉపశమనం కలుగుతుంది. వేడి నీరు చాలా బాగా ఉపయోగపడుతుంది. వేడి నీరు తాగినప్పుడు వెంటనే దగ్గు తగ్గుతుంది. సో ఫ్రెండ్స్, ఈ చిట్కాలని ఇప్పుడు మీరు విన్నారు కదా. ఈ చిట్కాలు బాగా ఉపయోగపడతాయి. మీరు ఇంట్లో ఈ చిన్న దినుసులతో చాలా మనల్ని బాధించే దగ్గు నుండి విముక్తి పొందవచ్చు. కాబట్టి ఈ చిట్కాలను మీరు ట్రై చేయండి. సో ఫ్రెండ్స్, ఈ వీడియో చూసినందుకు ధన్యవాదములు. మీకు ఈ వీడియో నచ్చితే మా ఛానల్కు సబ్స్క్రైబ్ చేసుకోండి.
మీ విలువైన అభిప్రాయాలను కామెంట్స్ ద్వారా తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.